สิพาไปนั่งรถไฟจากขอนแก่นไปบ้านหัน ครั้งแรกในชีวิตที่มาขึ้นสถานีรถไฟขอนแก่น บรรยากาศดีมาก สถานีกว้างขวาง ก็สิมีห้องจำหน่ายตั๋วเด้อค่ะ ก็เข้าไปสอบถามเพิ่นได้เลยว่าสิไปไสเนาะ ส่วนก็สิไปบ้านหัน ลงไปรอบบ่าย 3 ครึ่งค่ะ ค่าตั๋วรถไฟจากขอนแก่นไปบ้านหันนะคะ 11 บาท ถูกมากๆ เลยค่ะ ได้ตั๋วมาแล้วก็รอขึ้นรถไฟเวลาบ่าย 3 โมง 33 นาทีนะคะ ระหว่างรอก็เดินเลาะชม ก็ไปหากาแฟมากินก่อน ในระหว่างนั่งท่าค่ะ พอใกล้ถึงเวลานะคะ เจ้าหน้าที่ก็สิประกาศให้ขึ้นไปรอรถไฟประมาณ 15 นาที ก็สิมีนายสถานีแล้วก็ รปภ. เขาตรวจตั๋วก่อนที่สิขึ้นบันไดเลื่อนขึ้นไปนะคะ บันไดเลื่อนมันก็ชันๆ ดอก ก็เป็นตาย้าน ก็ตื่นเต้นเนาะ เพราะว่ามาเทื่อแรก ก็สิตกใจแหน่ล่ะ แต่ขึ้นไปก็มีคนอยู่เดะจ้า บ่ได้มาผู้เดียวเนาะ แต่ว่าวิวบรรยากาศสวยมาก ก็จะเห็นคอนโด เห็นบรรยากาศบ้านเมืองขอนแก่นนะคะทุกคน แต่ว่าลมแรงมากเลย ระหว่างรอก็จะมีรถไฟขบวนสุดท้ายมาฮอดแล้วเด้อจ้า ก็สิขึ้นรถไฟขบวนก็คือชั้น 3 นะคะ ก็คือชั้น 3 นี่ก็สิสำหรับคนที่มีบัตรคนจนก็สิขึ้นฟรีเด้อจ้า สำหรับเฮาธรรมดาก็สิเสีย 11 บาท ค่าตั๋ว 11 บาท ถูกมาก ระหว่างเดินเข้าไปก็สิมีเบาะว่าง เพราะว่าคนลงหลายหลาย เลือกนั่งหม่องใดก็ได้ เพราะว่ามาคนเดียว ก็สิมีนายสถานีประจำรถขบวนรถไฟนะคะ มาตรวจตั๋วเนาะ การเดินทางครั้งนี้ก็สิเห็นผู้คนมากหน้าหลายตาเด้อค่ะ ระหว่างการเดินทางก็กินลมชมวิวไปเนาะ สายชิลอย่างเราก็นั่งคนเดียวไปสิ อากาศก็ดีดี บรรยากาศกำลังครึ้มเหมือนฝนกำลังสิตก สถานีนี่ก็สิเป็นสถานีท่าพระเด้อจ้า มันสิผ่านสถานีท่าพระ บ้านแฮด แล้วก็บ้านไผ่เนาะ ผ่านบ้านไผ่แล้วก็สิผ่านบ้านหัน ระหว่างเดินทางก็จะมีฝนตกลงมาเนาะ ก็ช่วยกันปิดหน้า การเดินทางด้วยรถไฟก็ระวังอย่างเดียวคือระวังฝุ่นจ้า ก็มีถอดหน้ากากบ้างเพื่อดมยาดม เพื่อสูดบรรยากาศข้างนอกเนาะ ได้ดมยาดมมีแฮงหลายหลาย นี่ก็สิมาฮอดสถานีบ้านไผ่นะคะ ฝนก็ตกแฮงๆ แล้วก็ใกล้สิฮอดบ้านหันแล้วค่ะ นี่ก็จะมาถึงสถานีบ้านหันนะคะ ก็มีคนลงนำอยู่เดะล่ะ มาฮอดสถานีบ้านหันก็สิมีนายสถานีเขาประกาศนะจ้า ว่าขบวนนี้สิไปโคราช ไผสิไปโคราชก็ขึ้นต่อได้เลยจ้า แต่ว่าก็สิลงสถานีบ้านหัน สถานีใหญ่ๆ ผู้คนก็เดินทางกันไปทั่วสารทิศเนาะจ้า การเดินทางครั้งนี้ใช้เงินในงบประมาณ 11 บาท ก็คือค่าตั๋วเด้อจ้า การเดินทางใช้เวลา 51 นาที มาฮอดจุดหมายปลายทางราคาในงบประมาณราคาถูก อย่าลืมไปนั่งกันเด้อ รอบหน้าสินั่งไปเวียงจันทน์ ก็คือสิไปเที่ยว สปป.ลาวเด้อจ้า